హాయ్ వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్. ఒక్కోసారి మనం దొంగ లారీల్ని సీజ్ చేస్తూ ఉంటాం. దొంగ లారీలంటే అనవసరమైన వస్తువుల్ని ఒక చోటు నుంచి ఇంకో చోటికి అక్రమంగా తీసుకెళ్తూ ఉంటారు పర్మిషన్స్ లేకుండా. అలాంటి ఉల్లిగడ్డ లారీ గురించి మనం ఈ వీడియోలో చూద్దాం. ఒకానొక సందర్భంగా అంటే ముఖ్యంగా లాక్‌డౌన్ సందర్భంలో ఈ సంఘటన జరిగిందనే చెప్పాలి. ఎందుకంటే లాక్‌డౌన్ సమయంలో కేవలం కొన్నింటికి మాత్రమే ఎలిజిబిలిటీ ఉండేది రోడ్ల మీద తిరగడానికి. ఉదాహరణకి ఉల్లిగడ్డ ట్రక్కులు కావచ్చు, లేకపోతే కూరగాయలకు సంబంధించి కావచ్చు, కిరాణా సామాన్లకు సంబంధించి గానీ ఎటువంటి పాస్‌లు అవసరం లేకుండా. అయితే ఈ ఉల్లిగడ్డ ట్రక్కు చక్కగా వెళ్తోంది. అయితే పోలీసులు చెక్ చేద్దాము అని అనుకొని చూస్తే పూర్తిగా అన్ని ఉల్లిగడ్డలే ఉన్నాయి. అయితే వితౌట్ చెకింగ్ పంపించే ప్రయత్నం జరుగుతుండగా ఆ ట్రక్ డ్రైవర్ కొంత అనుమానంగా అటు ఇటు కదలికలు కనపడ్డాయి. వెంటనే పోలీసులకు అనుమానం వచ్చి ట్రక్కును పూర్తిగా చెక్ చేశారు. ఆ ఉల్లిగడ్డల బస్తాలన్నీ తొలగించి చూస్తే లోపల బోలెడంత మద్యం ఉంది. అయితే దెబ్బకి షాక్ అయ్యారు పోలీసులు. ఏమిటి, ట్రక్కులకు పర్మిషన్ ఇస్తే ఈ విధంగా దొంగ సరుకు తీసుకెళ్తున్నారా అంటూ కూడా మొత్తానికి వారిని అదుపులోకి తీసుకున్నారు. ఏదేమైనప్పటికీ కూడా చాలా సందర్భాల్లో ఇలా అక్రమ రవాణా జరుగుతూ ఉంటుంది. పోలీసులు, గవర్నమెంటు ఆఫీసర్సు చాలా నిఘా పెడితే తప్ప ఇవన్నీ బయటపడవు. ఎందుకంటే వీటికి ఎలాంటి పర్మిషన్స్ ఉండవు. మరోవైపు అనవసరమైన ప్రయాస అటు పోలీస్ అధికారులకు కూడా. ఏదేమైనప్పటికీ కూడా ఈ విధంగా ట్రక్కు దొరికిపోవడం పోలీసులకు పెద్ద మొత్తానికి ఇన్వెస్టిగేషన్ అన్నట్లుగా తయారైంది. ఆ తర్వాత కూడా మరి మిగతా ట్రక్కులన్నింటినీ కూడా టెస్ట్ చేయడము, చెక్ చేయడము మొదలుపెట్టారు పోలీసులు. ఏదేమైనప్పటికీ కూడా ఇలాంటి పనులు చేయొద్దు అనేది పోలీసులు చెప్తూ ఉన్నారు. ఎందుకంటే నిత్యావసర వస్తువులకు కావాల్సిన పర్మిషన్స్ అడ్డం పెట్టుకుని ఇలా అక్రమ రవాణాకు పూనుకోవడం చట్టరీత్యా నేరం కాబట్టి ఇలా దొరికిపోతే అనవసరంగా అటు కంపెనీ వారికి చెడ్డ పేరు, మరోవైపు అనవసరమైన నేరాలు పెరిగిపోతూ ఉంటాయి అంటూ కూడా అందరినీ హెచ్చరిస్తున్నారు. మీ సరుకులు జాగ్రత్తగా వెళ్తున్నాయా లేదా చెక్ చేసుకోవడం మీ బాధ్యత అంటూ కూడా కంపెనీలకు నోటీసులు జారీ చేశారు, సర్క్యులర్లు జారీ చేశారు పోలీస్ డిపార్ట్మెంట్ వారు. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మా ఛానల్ని లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.